안녕하세요. 뭐야 이거? 안녕하세요, 재원입니다. 오늘은 제가 뭘 해볼 거냐면 바로 이거 게임하면서도 노래 들을 수 있고 그냥 영상 하면서 노래 들을 수도 있는 것을 알려드리겠습니다. 일단 구글 스토어에 들어가셔서 이거는 무편집이고요. 그 다음에 뭐 영어로 고 뮤직 써도 되고 고 뮤직이라고 쳐주시면 됩니다. 그 다음에 맨 위에 거를 눌러주시고 설치를 눌러주시고 다운을 받았으면 열기를 눌러주세요. 그 다음에 자기가 듣고 싶은 노래를 여기가 브라우즈거든요. 브라우즈가 뜰 거예요. 그러면 라이브러리 검색창에 들어가셔가지고 그래가지고 자기가 듣고 싶은 노래 이름을 치시면 됩니다. 일단 저는 사랑을 했다 노래를 듣고 싶으면 일단 사랑을 했다 이거 버튼을 눌러주시면 됩니다. 여기서도 그냥 자기가 듣고 싶은 노래를 고르시면 됩니다. 그럼 안녕. 무편집이라서 마지막 오프닝을 못하네. 그냥 안녕.